জোরে জোরে বলো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উপস্থিত মুরব্বিয়ানে কেরাম, যুবক ভাই বন্ধুরা, পর্দার আড়ালের সম্মানিতা মহতরমা আমার মা ও বোনেরা, আমরা সবাই মুসলমান, আমরার ধর্ম ইসলাম, শুকরিয়া আদায় করবো, আলহামদুলিল্লাহ। যারা দাঁড়ানো আছেন, আপনারা বসার চেষ্টা করুন, সামনে আগাইয়া আসেন, বসুন, বসুন। ভালো লাগে না, চলে যান। No disturb here, get out. Disturb করবেন না। সুন্দর সুন্দর হইয়া বও। তো কি লোকের একটু পুরানো বাম চাইলে করতে পারবেন না। आज भी जाना, कल भी जाना, जाना एक दिन होवेगा। आज भी मरना, कल भी मरना, मरना एक दिन होवेगा। ঠিক না, ঠিক না? মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। বাবা গেছেন, দাদা গেছেন, সবাই গেছেন চলিয়া। আদরের সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। আজরাইলকে দেখিয়া চক্ষু যাব উল্টিয়া, বুকের ছাতি যাইব রে তোর ফাটিয়া ফাটিয়া। আপনারা একটু বসবেন না? Sit down, please. বসে না। মিডিয়া, মিডিয়া, মিডিয়া। ইয়া দরকার কিতা? রাতি গেলে বুঝাও নাই। মা গরিব আহলে মস্ত, বাদশাহ মালে মস্ত। খুব রইয়া নাজে মস্ত, আশিকরা দিদারে মস্ত। বাঘ মস্ত, জাগ মস্ত, গুঞ্জায়ে বুলবুল মস্ত। পীর মস্ত, মীর মস্ত, জুমলেগি বাজার মস্ত। গরিবটার হালে দেওয়ানা, কয় খাইতো, কয় খাইতো। ধনীটার মালে দেওয়ানা, খালি ব্যাংক ব্যালেন্স আর বান্ডিল করে। ঠিক না, ঠিক না? যার বডি সুন্দর, বডি লইয়া দেওয়ানা। ঠিক না, ঠিক না? বর্তমানে যে নমুনা দেশো আইছে, ওই অন্তরো বাংলাদেশ, মুখো আর্জেন্টিনা। ঠিক না, ঠিক না? আরবি কয় অন্তরো আল্লাহ, মুখো ভগবান। ওই আল্লাহ তুমি বাঁচাইও, পারো না তে ভগবানে সাহায্য করিও। ঠিক না, ঠিক না? গরিবটার হালে দেওয়ানা, ধনীটার মালে দেওয়ানা। আল্লাহর প্রেমিক আল্লাহর প্রেমে দেওয়ানা, পীর সাব মুরিদানে দেওয়ানা। পীর আছইন নি আমরার দেশো? জটা শাহ, মোটা শাহ, ফান্দান শাহ, বিদ্যান শাহ, ঘুঙ্গুর শাহ, বাইঙ্গন শাহ। ঠিক না, ঠিক না? উলুহুকের বাগায় আছে গুড়া গীত চাই, পেশা চাচা লাগাল বাইলে গুড়গুড়ি ডাকায় রে, বাইঙ্গন শাহ বেশি বুঝা যায়। ঠিক না, ঠিক না? ওই পানির মাঝে বাতি দিলে বাবা তা তো লাগে না, আমরা পীরের গেছে মুরিদ অইলে অজু গোসল লাগে না। ওই কেউ বিয়া না খালি আছে খানা তোমার দরবারে, বর্তন লইয়া দৌড় করে, একটু সিন্নি কম অইলে বিজা বিজি চুপ করে। ওই খাজা আইলা বুঝা লইয়া, গেটিয়া নিলা সুনামগঞ্জ। ঠিক না, ঠিক না? খাজা আইলা বুঝা লইয়া, গেটিয়া নিলা সুনামগঞ্জ। পীর মুরিদি ভীষণ খেলা, আফজলাবাদ গোবিন্দগঞ্জ। ঠিক না, ঠিক না? ভাই বুজুর্গ আমার, আর গাঞ্জা খায়, আফিং খায়, মদ খায়, গাঞ্জা খায়। এক চিলিমে যেমন তেমন, দুই চিলিমে মজা, তিন চিলিমে বুদ্ধি না, চার চিলিমে রাতা। চার চিলিমে রাতা অইয়া সরকারি বক বকাইয়া আটে। মাইনষে কয়, "করমালি বেড়ে লো দোষ।" বক বক করি করি বাড়ি গিয়া তার বউরে কয়, "আম্মা বালা দিও।" গাঞ্জা খায়, আফিং খায়, আর গান গায়, আর কয়, "শুনো মমিন মুসলমান, ও বেশি বেশি গাঞ্জা টানো। শুনো মমিন মুসলমান, ও বেশি বেশি গাঞ্জা টানো। বেহেশতে সময় পাইলা, গাঞ্জা পাইতায় নায়।" কি যুক্তি রে? মরলে পরে পাইছি তো। ঠিক না, ঠিক না? আচ্ছা, আমি আপনারার সামনে পবিত্র কালাম কোরআন শরীফ কয়েক আয়াত পড়ছি আর হাদিস। লক্ষ্য করো, আল্লাহ বলছেন, নবীজি আপনি বলুন, দুনিয়ার মানুষ যদি আমার সাথে কানেকশন, সম্পর্ক, মহব্বত লাগাইতে চায়, তোমার অনুসরণ করতে। নবীর অনুসরণে, অনুকরণে আল্লাহর মহব্বত অইব। আল্লাহর মহব্বত আইলে এই গুলামর দুনিয়ার কোনো চিন্তা নাই, মরলেও কোনো চিন্তা নাই। ঠিক না, ঠিক না? ঠিক। একটা কথা কইয়ার, লক্ষ্য করো। আচ্ছা, বুগদাদর বাদশা ঘোষণা দিছে, বুগদাদের মাঝে বড় পয়লওয়ান জুনায়েদ বুগদাদি। জুনায়েদরে যদি কেউ মাটিত ফালাইতে পারো, পরাজিত করতে পারো, 10,000 দিরহম পুরস্কার। কয় হাজার? 10,000 সৌদি পয়সা। ঠিক কি না? ঠিক। এখন এই ঘোষণা, একজন মদিনা থাকি হ্যাংলা টাইপের একজন লোক, হ্যাংলা, স্মল বডি। কিতা body? Small body, ছোট, হালকা ভিতর। এই নিয়ে এখন আমি জুনায়েদরে মাটিত ফালাইতে পারবো। ঠিক আছে, কাইল 10টার সময় কুস্তি মাঠো। আগে তো স্টেডিয়াম আছিল না, মাঠ, অনে তো স্টেডিয়াম। উন্নতশীল। উন্নতি, উন্নতি করে গেছো অবনতির ঘরে। তালা যেদিন লাগবে তোরে বুঝবে রে নাতি, খালি উন্নতি। ঠিক না, ঠিক না? ওই বুড়কা নাতি চাটতে বলে, ঘুরতে বলে রাস্তাময়, ঘুমটা খানি তুলতে বলে, বসতে বলে সব সভায়। কিছুদিন পর বলবে ওরা নাচতে হবে রাজসভায়। দিন কতক পর বলবে ওরা বেশ্যাগিরির দুষ কোথায়, মানব পশু থাকবে না বেসৌরাচারী যন্ত্রণায়। ঠিক না, ঠিক না? ঠিক। 10টার সময় মাঠো মানুষ উঠছে, লোকে লোকারণ্য। ওই মদিনা থাকি হ্যাংলা টাইপের লোক আর জুনায়েদ বুগদাদি মাঠো। মদিনা থাকি আগত লোক বললেন, "জুনায়েদ, তোমার মতো পয়লওয়ানরে আমার মতো 10 জন মানষে মাটিত ফালানি, পরাজিত করা সম্ভব নয়। তুমি চ্যালেঞ্জের মোকাবিলা কেনে আইলায়? ঘোষণা করি দিলায় কেনে?" বলে, "আমি মদিনার নবীর বংশের একজন লোক, আমার গেছে একজনে 10,000 দিরহম পায়, আগামীকাল দেওয়ার কথা। যদি দিতাম পারি না, তে নবীর বংশ বদনাম অইব। ও জুনায়েদ, তুমি নবীর বংশর ইজ্জত দেও, আমি মুক্তি অই যাই, মুক্তি পাই ঋণ থাকি।" জুনায়েদে কয়, "ঠিক আছে, দাও।" জুনায়েদে কয়, "সারা জীবন মস্তানি অইয়া গেল, আজকে নবীর বংশ যেহেতু ইজ্জত দিলাই, পরকালে আমার সুখ শান্তি হবে।" এখন কুস্তি শুরু, জুনায়েদ বুগদাদি মাটিত পড়ি গেছে। আর এই উঠছে আর মাঝে করতালি বাজাইয়া, করতালি বুঝো নি? হুরুতুরু। ওয়াজো আইলে আল্লাহ আল্লাহ জুরে কয় না, আল্লাহ আকবর জুরে কইতে রাজি নায়। ইলেকশন অইলে পেশা দেয়। জিতিল রে, জিতিল, লেন্টন জিতিল, আরো জুরে জিতিল রে, বাবু সাহেব যে জিতিল। লুঙ্গি পাইয়া যাই ও ভাই। বিছনা দিয়া যে লুঙ্গি নাই। বুঝে কিন্তু বুঝে নাই, বাইঙ্গন সাহেব কি বুঝা যায় রে। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, এখন জুনায়েদ বুগদাদি পরাজিত বরণ করিয়া 10,000 দিরহম বাদশায় দিছইন, তাইন নিয়া ঋণ মুক্ত অইছে। অনে জুনায়েদ ঘরো আইয়া বাসাত আইয়া দোয়ার খাই খালি কান্দা। হায় রে হায়, ওই লোকটা মদিনার কি না তাও বুঝলাম না। আমি পরাজয় আমার জীবনে একটা স্পট দাগ লাগাইলাম। কানতে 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 রাইত 3টা বাজে, জুনায়েদের কান্দা। 3টার সময় জুনায়েদের ঘুম আইছে। ঘুম লাগছে চউখো, আখতা দেখইন জুনায়েদের ঘর নূরে নূরান্বিত, আলোকিত হয়ে গেছে, প্রকাশ। আস্তা বড় ঝিলমিল ঝিলমিল করে, ঝিলমিল বুঝো নি? বড় বড় বালুচর দেখতে লাগে সাদারে, মাঝে মাঝে ঝিলিক মারে জ্বালার উপরে জ্বালারে। ঠিক না, ঠিক না? ঝিলিক। আখতা দেখইন জুনায়েদ বুগদাদি, আল্লাহর নবী সৈয়দুল মুরসালিন, রহমতুল্লিল আলামিন আইছইন, আইয়া কইন, "জুনায়েদ, তুমি আমার বংশরে ইজ্জত দিছো, আল্লায় তুমারে ইজ্জত দিবা, আমি তুমারে দেখবার লাগি আইছি। আজকে থাকি জানাইলাম, কালকে থাকি তুমি আল্লাহর ওলি।" অইছে নি? নবীরে ইজ্জত দিলে, নবীর বংশরে ইজ্জত দিলে সম্মান, অর্থাৎ নবীর তরিকা মতো চলতাম, নমাজ পড়তাম, টুপি মাথাত দিতাম, দাড়ি রাখতাম। একদল আছইন দাড়ি রাখে, আস্তা গল হুলে ধরে, অনকে বাধা করতে হবে যা। এইটা নিউ ফ্যাশন। আর বর্তমানে ইয়ং জেনারেশন পুয়ায় আইল কাটিয়া তোমার মাঝে অনো নেই। ও ভাই, আইনা দেই, দেই, পানি দেই বা। গল হুলিয়া না বাধা করতে হবে যা, কদিন বাদে ইবার ফালায়। ওইটা নিউ ফ্যাশন। সকালে ঘুম থাকি উঠছে না, মুখ ধুইছে না। ওই গরুয়ে মুখ ধোয় না, আমি ধুইতাম না। লাগাইছি আটি দি, ঘুমা উড়ে। ইবা পেশাবে টনটনি করে পিছা করতো। বারোইয়া বেটি বুঝে সেই কইয়া উবাইয়া খালি দিছে। উবাই ওই মোবাইলে মারছে না, লাগাইছে অত। ফটো চালাইছে। একটু পেশাব করছে না, সেনাইছে। সেনায় গরু না মানছে। এটা কি জাত গরু? College student. ভাই, আলিফ বাতা নাই রে মান, ABCD হইছে মান, মাখন ফুল্লাও চায় না, এখন কেরাসিনের হইছে দাম। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, দাড়ি রাখতা নবীর সুন্নত তরিকা মতো। ঠিক না, ঠিক না? আয়না দি মুখ দেখইন না ঠেং দেখইন? মুখের গঠন যায় না দেখা যদি না হয় আয়না। মুখের গঠন যায় না দেখা যদি না হয় আয়না। চুলদাড়ি ভালো লাগে না যদি হয় রে পাকনা। চুলদাড়ি ভালো লাগে না পাকি গেলে। যেন আমার যে এখন চাচা, না ভাইসাব লাগে। গরু লাগিয়া চাল চাল বেচতে বলে আমরা কোনো বুড়া বাড়ি নাই। ঠিক, ঠিক না? ঠিক। চুল পাকিল, দাঁত মরিল, চউখে তখন দেখি শুধু মরণ আছে বাকি। পরকালের প্রস্তুতিতে আর দিও না ফাঁকি। লক্ষ্য করো, আল্লাহর নবী সৈয়দুল মুরসালিন রহমতুল্লিল আলামিন গেছেন হযরত ফাতেমা রাদিয়াল্লাহু আনহার বাড়ি। মেয়ের বাড়ি বাপ গেছিল খালি আতে। আমরার দেশো টেকা থাকে না, তে শুধু আইনা বস্তা বইরা দিবা যাই। ফুড়ির বাড়ি, মেয়ের বাড়ি। আল্লাহর নবী সৈয়দুল মুরসালিন রহমতুল্লিল আলামিন খালি আতে, একটা খাজুরও নাই। গেছইন হযরত ফাতেমা রাদিয়াল্লাহু আনহার ঘরো। গিয়া কইলা, "গো মা, কিতা কররায়?" বলে, "আব্বা, আমরা ভালা আছি।" বলে, "আমার নাতি দুইজন কই?" নাতি রে, হাসাইন আর হুসাইন রাদিয়াল্লাহু আনহুম। আউরে তোরা নানাজি আইছে। নানার খবর পাইয়া নাতি দুইজন দৌড়িয়া আইছে। আল্লাহর নবী খালি আতে, এক নাতিরে বওয়াইছইন অউ উড়াতো আর একজনরে অনো, আর মাথার মাঝে হাত বুলাইরা। আর মেয়ের বায় চাইয়া যখন মুখ ফুটা লাগে, কইলা, "গো মা, কিতা করো?" বলে, "আব্বা, আমরা তিন ওয়াক্তের উপাস।" ও সুবহানাল্লাহ। আল্লাহর নবী বলেন, "মা গো, সবর করো, ইন্নাল্লাহা মাআস সাবিরিন।" সবর করনেওয়ালার লগে আল্লাহ আছইন। এই, তুমি বুঝে যাও, এই। লক্ষ্য করো, আল্লাহর নবী নাতি দুইজনরে মেয়েরে কইয়া আমি আই। আল্লাহর নবী আস্তে আস্তে রওনা করছইন, গেছইন এক ইহুদির বাড়ি। গিয়া কইলা, "ভাই, ইহুদি বেটা, তুমি কুনু কাম করাইতে?" আহ, কথাটা দুঃখ লাগে নি? আল্লাহর নবী আসমান জমিন যার খাতিরে পয়দা, আল্লাহর নবী আজকু কামো। ইহুদি বেটা কয়, "আমার কাম আছে।" বলে, "কাম কিতা?" বলে, "কুয়ার থাকি এক বালতি পানি তুলবায়, তিনটা খাজুর দিমু।" কটা? তিনটা। আনো তোমার বালতি। আরো গুলো রাখছে পানি দিবার লাগি। আমরা কজন? দুইজন। কুয়ার মুখ থাকি পানি 30 হাত নিচে। সুবহানাল্লাহ। এক বালতি পানি তুলতে 30 হাত নিচ থাকি সহজ না কষ্ট? কষ্ট। আল্লাহর নবী এক বালতি পানি তুলিলা, কইন, "তোমার খাজুর, আমার খাজুর দেও তিনটা।" তার পানি অগুল নিছে, তিনটা খাজুর দিছে। আল্লাহর নবী কুয়ার পারো বইয়া তিনটা খাজুর, এক ফুটা পানি, এতে বুঝা যায় আল্লাহর নবীও উপাস। ঠিক না, ঠিক না? এখন আল্লাহর নবী বালতি টানা শুরু করছে। আট বালতি তুলছইন পানি। 9 নম্বর বালতি যখন ফালাইছে, দড়ি ছিঁড়ি গেছে। নে আল্লাহর নবী আত দি দড়ি তালাশ করইন, বালতি তো নাই, বালতি কুয়ার মুখো। এখন আল্লাহর নবী সৈয়দুল মুরসালিন রে, ইহুদি বেটা কয়, "কিতা অইছে বা?" বুলে, "দড়ি ছিড়ি গেছে।" "দড়ি ছিড়ি গেছে? কামলা অকলে উদ্ধার করে, কামাইয়া নানান বেজাল।" ঠিক না, ঠিক না? ই সময় বেইমানি না, অনে বেইমানি। পরের খেতে কামলা গিয়া ঘন্টায় তিনবার বিড়ি খাইয়া, দারো নাতার দিন কাটাইয়া পয়সা কামানি খালি বেইমানি। আরো কত দোকানদার সাজাই আছে আগাদার, ধুকা খাইতো খরিদ্দার, তার নিয়ত সগানি খালি বেইমানি। আচ্ছা, ইহুদি বেটা, এ কয়, রসুলে কইছইন, বালতি দড়ি ছিড়ি গেছে, হে দৌড়িয়া আইছে নবীরে থাবা মারতো। আর ফিরিস্তা অকলে তারে ধাক্কা মারি ফেলাইছে। আল্লায় কইন, "জিব্রাইল, ও জিব্রাইল।" "আল্লাহ, কিতা?" বুলে, "এই মুহূর্তে চলে যাও, কুয়া থাকি বালতি তুলিয়া আমার নবীর হাতো লাগাইয়া দেও।" কও সুবহানাল্লাহ। জিব্রাইলের পাখা কয়শো? 600। কয়শো? একটা পাখার ডিস্টেন্স, দূরত্ব দুনিয়ার পূর্ব থাকি পশ্চিম পর্যন্ত অতখান লম্বা। জিব্রাইলের একটা পাখায় যদি বাড়ি বার অয়, আসমান, জমিন, পাহাড়, পর্বত, হিমালয়, মেঘালয়, আমেরিকার Pentagon, twin tower ভেঙ্গে চূর্ণ বিচূর্ণ হয়ে যাবে। হ্যাঁ, জুরে কও, ঠিক? ঠিক না, ঠিক না? আমরা কাউকে ভয় করি? কাউকে ভয় করি না। জুরে কইও ঠিক। মুসলমানের শত্রুরা, তুই অইয়া যা সাবধান, নাইলে জুতার বাড়ি খাইবে, করিবে অপমান। ই সাইডের মানষে কইছইন না, ইবার কইও। মুসলমানের শত্রুরা, তুই অইয়া যা সাবধান, নাইলে জুতার বাড়ি খাইবে, করিবে অপমান। কিলি দিমু, মুলকো দিমু, আর দিমু লাত, জুতার উপরে জুতা থইয়া ভাঙমু তুমরার দাঁত। কিলি দিমু, মুলকো দিমু, আর দিমু লাত, জুতার উপরে জুতা থইয়া ভাঙমু তুমরার দাঁত। বর্মার কুত্তি অং সান সুচি 5 লক্ষ মুসলমান বর্মা থাকি বার করিয়া দিলাইছে। ঠিক না, ঠিক না? আর দিস না ফাল গো সুচি, আর দিও না ফাল। অন্যার গল্লার বাড়ি খাইয়া বিকের যাইব খাল। আর দিস না ফাল গো সুচি, আর দিও না ফাল। অন্যার গল্লার বাড়ি খাইয়া বিকের যাইব খাল। আমরা মুসলমান, আমরা কাউকে ভয় করি না। কোরআনের বিরুদ্ধে, নবীর বিরুদ্ধে, হাদিসের বিরুদ্ধে কোনো কিছু যদি কেউ করে, আমরা তাকে মেনে নিব না। ঠিক কি না, ঠিক না? তাকে ফাঁসি দেওয়ার দরকার। ঠিক কি না, ঠিক না? আর আমরা পাইলে খেতা দিব। ঠিক কি না, ঠিক না? এখন একটা ঘটনা কইতাম, কইতাম নি? এই দেশ আগে শাসন করতো ইংরেজ। ইংরেজ চিনো নি? লন্ডনি। লন্ডনের মানুষে ইংরেজ কয়, ইংরেজি। ইহুদি, খ্রিস্টান অকলে দেশ চালাইতা। আচ্ছা, ইংরেজ শাসন আমলে একটা বই লেখছে নাথুরাম। হিন্দু না মুসলমান? নাথুরাম হিন্দু না মুসলমান? হরে কৃষ্ণ হরে রাম, ভিজা খেতে মুড়া রাম। রাম বুঝো না নি? নাথুরাম হিন্দু না মুসলমান? আর আমরার দেশো বর্তমানে বইদের নাম বেশি। পুয়ার নাম লিটো, বটল। আর ফুড়ির নাম হ্যাপি, লিপি, বেবি। আর শুক্রবারে অইলে কয় রাখিলে শুকুর আলী, শনিবারে অইছে কয় রাখিলে সমর আলী, রবিবারে অইছে কয় রাখিলে রবাই, সোমবারে অইছে কয় রাখিলে সমাই, মঙ্গলবারে অইছে কয় রাখিলে মঙ্গাই, বুধবারে অইছে কয় পুয়ার নাম রাখিলে বুধাই। মান উলিদা লাহু ওয়ালাদুন ফালিয়ুহসিন ইসমুহু। বাচ্চা কাচ্চা আল্লায় দিলে সুন্দর সুন্দর নাম, আলিম উলামার সাথে, আলিম উলামার সাথে, ঠিক না, ঠিক না? কাইল হাশরের ময়দানো আল্লায় কইবা, ও ফিরিস্তা অকল, আমারে যে গুলাম বান্দি অকল বানছো, অ্যারেস্ট করছো, হ্যান্ডকাফ লাগাইছো, এরার নাম যদি আমার কুনু মায়ার বান্দা বান্দির লগে মিল থাকে, তারারে বেহেস্তো দেও। লাভ অইছে না ক্ষতি অইছে? Love is heaven, heaven is love. প্রেমের পবিত্র শিখা চিরদিন জ্বলে, স্বর্গ হতে আসে প্রেম, স্বর্গে যায় চলে। ঠিক না, ঠিক না? নাথুরাম বই লেখছে, বইর নাম দিছে History of Islam। History of Islam অর্থাৎ ইসলামের হিস্টোরি, কাহিনী। বইর ভিতরে লেখছে, এমনকি নবীর বিরুদ্ধে লেখছে, লেখছে নবী characterless, bad habit, অর্থাৎ বদমাশ। ইটা কেউ মেনে নিব? আমরা মেনে নিব না। তারে কাটিয়া টুকরা টুকরা করবো। রাজি আছো নি হকল? হাত তুলে দাও, নারায়ে তাকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। নারায়ে তাকবীর। এই সুন্দর আওয়াজ দিছে। আল্লায় সবটা দেখরা, ফিরিস্তা অকলে সবটা লিখিয়া নিরা, ঠিক না? ঠিক না? ওবা সাব, বইটা ছাপা অইয়া পাবলিসিটি মার্কেটো ছাড়ছে। এখন এই বই দেখিয়া মুসলমানের কইলজাত আগুন লাগছে। লাগার কথা নি না কথা না? ঢাকা, করাচি, রাওয়ালপিন্ডি, হায়দ্রাবাদ, মুলতান, ক্যালকাটা, কলিকাতা, সব জায়গায় জায়গায় হরতাল মিছিল। নাথুরামের ফাঁসি চাই, নাথুরামের বিচার চাই। একলা অবশেষে মুসলমান করাচির হাইকোর্ট গিয়া মামলা করছে, জজে মামলা গ্রহণ করছে, সপ্তাহের ভিতরে বিচার করছে, 2 বছরের জেল। ওবা সাব, 2 বছরের জেল আর সামথিং জরিমানা সামান্য। কে বিচার অইছে নি? এটা হইল প্রহসন। আচ্ছা, সপ্তাহ পরে নাথুরামে আপিল করছে, আপিলে খালাস। মুসলমানের কইলজাত আগুন লাগছে না লাগছে না? এবার হরতাল মিছিল, নাথুরামের ফাঁসি চাই, বিল্ডিং বিল্ডিং ভেঙে ফেলাই। ঠিক না? ঠিক না? আমরা কেউ কেউ মেনে নিব না। আবার করাচির হাইকোর্ট গিয়া মুসলমান অকলে আপিল করছে, জজে আপিল গ্রহণ করছে। ওবা সাব, এখন পত্রিকাত দেওয়া হইছে অমুক তারিখে আপিল শুনানো হবে। পত্রিকাত আইছে কাগজপত্রে। শুক্রবারে করাচি জামে মসজিদো মাননীয় ইমাম সাব ওয়াজ করছিলা উর্দু ভাষায়। তারার দেশের ভাষা উর্দু বুঝি, আমরা বুঝি না। ইমাম সাবে কইরা, "ایسا معلوم ہوتا ہے بھارت میں محمد رسول اللہ صلی اللہ علیہ وسلم سے محبت والی کوئی امت نہیں ہے۔" এর বাংলা অইলো, এতে বুঝা যায় ভারতের বুকে নবীর মহব্বতকারী কোনো উম্মত নাই। ওয়াজ করছিলা তাইন, করাচি টাউন 80 মাইল ফাঁস, 80 মাইল লম্বা এরিয়া। এই তোর ভাবে না শোনে নি, গোল্লাদি বাজি ফেলে। চুপচাপ বইতে মোটর সাইকেল দৌড়া। লক্ষ্য করো, আমার ভাই সাব, আমি সেগুলি আপনারা ভাই, নেগেটিভ পজিটিভ মিল থাকতে, নাহলে বুঝবো কোনি। হ্যাঁ, লক্ষ্য করো। এখন করাচি, হায়দ্রাবাদ, হাজারা জিলার এক ছেলে, তার নাম আলিমুদ্দিন। 13 বছরের ছেলে, ক বছরের? 13 বছরের পুয়া। চাচার ওয়ার্কশপো থাকে। ওয়ার্কশপ চিনো নি? দরজা, জানালা বেটা বেটা দেখায়, ওই যে থাকে। এ ওয়াজ শুনিয়া আতুরা তুলিয়া বুকো মারছে তাবা। ইমাম সাব, আমার শেষ বিন্দু রক্ত দিয়া দেখাইমু আমি নবীজির মহব্বতকারী উম্মত। তখন তার জেবো আছিল 5 টেকা। আতুরা তুলিয়া বারইয়া মার্কেটো গিয়া 5 টেকা দি শিয়ালকুটের একখান চুড়ি কিনছে। শিয়ালকুটের চুড়ি ইটা বেচে বা, নায় নি? ইটা ঘষা দিলে বাওয়ালি কাঠর লাখান আওয়াজ দেয়। এ চুড়ি এখান কিনিয়া কাপড় দি পেচাইয়া কইছে, ইয়ো সিবা তাড়াইয়া। ও, সেলোয়ার, ইটার প্যান্ট না, অনে প্যান্টর দিন। ঠিক যে তারিখে আপিল শুনানো হবে, এই গুটি গুটি বাচ্চা গেছে গি হাইকোর্ট। উকিল বওয়ার বাদে পাবলিক বইবার লাগি বেঞ্চি থাকে না নি? মানুষ বইছইন, হে গিয়া বইতাছে, গুটি গুটি করে। মানে চিন্তা করে নাথুরাম তো চিনি না। আমি যদি জিজ্ঞাসা নাথুরাম করবো, এরাও গিয়া তাই আর ঘুরি পাইলে, হাতে নাতে ধরা খাইল। হে বইতাছে। আখতা জজে কর, "নাথুরাম, তুমি আসামির কাঠগড়াত আছো।" নাথুরাম আইয়া অইলা আত তুলা দিল। জজের সামনে অইলেও বইতে বইছে। জজে জিকার, তুমি বই লেখবা, সাহিত্য করবা, রাইটার অইবা। নায় নি? আলিমুল চিত্তিলারি বই লেখবা। কিন্তু মুসলমানের পাপে, মুসলমানের নবীর বিরুদ্ধে কেনে লেখছো, তার কারণে ভারতের দিকে আগুন লাগছে। আগুন নিবানি যায় না, কেনে লেখছো তুমি বলো। আলিমুদ্দিন সাইদি কয়, হে, তুই হারামজাদা, নবীর বিরুদ্ধে এরা, হে জজের টেবিলের তলেদি বিলাই যেখান আস্তে আস্তে আইছে। আলিমুদ্দিন, আর আইয়া নাথুরামের গলার মাঝে ধরিয়া দিছে উবাটা। যেমনে দিছে, বাওয়ালি খাটো লাগা লাগাই। নাথুরাম দূর তুমি। আলিমুদ্দিন ছুরি আতো লইয়া কয়, এখানে উপস্থিত মুসলমান কেউ থাকো, বাহিরে হাজার হাজার মুসলমান রইবো, তারারে জানাও, এই নাথুরামরে আমি আলিমুদ্দিনে দুজখো পাঠাইছি। যে সময় খবর বাহিরে গেছে, এখন নারায়ে তকবীর জিন্দাবাদ, আলিমুদ্দিন জিন্দাবাদ চলছে। জজ চাইতেছে, ওই কুটিমুটি পুয়া high court murder করছে, ইটা তো কুনু দুনিয়ার কুনু রেকর্ড নাই। জজে কয়, পুলিশ অকলরে, অউ পুয়ারে অ্যারেস্ট করো। পুলিশে আইয়া কয়, আলিমুদ্দিন সাব। বলে, কিতা? বলে, আপনার ছুরি ফালাও, আপনারে ডর করে না। ওই ছুরি ভাই, তাই ছুরি ফালাইছে, তারে অ্যারেস্ট করছে। জজে কয়, আমি লিখিয়া নিমু, তোমরা তোরা জেলো ঢুকাইবে। জজে চিন্তা করে, অত বড় একজন ছেলে, কুটিমুটি পুয়া, অত বড় বীর, ই বীররে কিছু মাতাইয়া দিতে মনে। জজে চিন্তা করে, চেয়ারো বইয়া যদি মাতাই, আমারে নি জুতা চালান দিলায়। তারপর কি বিপদ। জজ চেয়ার থাকি জানি না, বাবা আলিমুদ্দিন, তুমি লোকটারে কেনে মারছো? আলিমুদ্দিন কয়, জজ সাব, আপনার পরে যে একটা ছবি আঁকড়ায়, ইটা কার ছবি? বলে, ইটা পঞ্চম দল বড় রাষ্ট্রের ছবি। বলে, ইংরেজি সংবিধানো আছে, এই ছবির উপরে যদি কেউ বেয়াদবি করে, তার ফাঁসি। কিন্তু আমার নবী, বিশ্ব নবী, যার কারণে আসমান জমিন সব কিছু তৈয়ার, নবীর বিরুদ্ধে বই লেখে তুমি 2 বছরের জেল, সামান্য জরিমানা, আপিলে আল্লাহ। ও জজ সাব, আমি তার বিচার করছি। নানি, তুমি আমার বিচার করিলাও। এই রে। যখন লাগাইছে বেড়া। জজে লেখিয়া দিছে, জেলো নিয়া ঢুকাইছে। এখন মুসলমানের বিচার দেরি অইবো নি? মাতো না কেনে? সপ্তাহের ভিতরে বিচার অই গেছে। আলিমুদ্দিনের ফাঁসি। ই ফাঁসির খবর পাইয়া মুসলমান অকলর কইলজাত আগুন লাগছে। হায় রে হায়। যে আলিমুদ্দিন আমরার ইতিহাস স্বর্ণ অক্ষরে দেখাইলো, আলিমুদ্দিনের ফাঁসি আমরা কিলা সহ্য করতাম? অউ বড় বড় লিডার অকল, কবি ইকবাল সহ জেল গেইটো গেছে। আলিমুদ্দিন সাব গেইটের ভিতরে, তারা গেইটের বারা। বলে, আলিমুদ্দিন সাব, আপনার তো ফাঁসির কথা। বলে, অয়। যে আপনারা কেনে আইছেন? বলে, আলিমুদ্দিন সাব, আপনে অউ কাগজর মাঝে একটা সিগনেচার করুন, দস্তখত। আমরা জজের গেছে লেখমু, আপিল করমু, আমরা অ্যাপ্লাই করমু যে আপনারে মৃত্যুদণ্ড থাকি লাইফ সাজা থাকি। তাইন কইন, আমি ইটা দস্তখত দিতাম না। বলে, কেনে? বলে, আমার ফাঁসি অইতো। আমার আব্বা, আমি শহীদের আব্বা অইতে, আমার আম্মা শহীদের আম্মা অইতা। গলার মাঝে ফাঁসির রশি লাগাই থাকতো। কাইল হাশরের ময়দানো আমি নবীজির সামনে হাজির অইতাম। আল্লাহ। হকল দরকার হইয়াছে। অইলে কিতা করা? আরো কতদিন বাদে গেছইন, আরো কতদিন, মানে এক কাম করো। তাইন তো তাব্বা গেইটের ভিতরে, আমরা বারা। আর তানে আঙ্গুল টান মারি বারা করে টিপ দিতে। আজকু যখন গেছইন, আলিমুদ্দিন সাব কইন, আপনারা অকল আজকু আইছইন, বলে, আমি আর ইটা দস্তখত দিতাম না। বলে, কেনে? বলে, গত রাত্রে স্বপনে দেখি রমজান শরীফের মাস ইফতারের সময় আইছে, সূর্য প্রায় ডুবে ডুবে। আমি চাইয়া দেখি আল্লাহর নবীর সামনে একটা প্লেটো ইফতার, আর একটা প্লেটো ইফতার হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুর সামনে, আর একটা প্লেটো ইফতার, কুনু মানুষ নাই। আল্লাহর নবী আজকে যখন আলিমুদ্দিন রে, ও আলিমুদ্দিন, তুমি তাড়াতাড়ি চলে আসো, ইফতারের সময় অই যার, আমি মদিনায় তুমার অপেক্ষায় আছি, তুমারে লইয়া ইফতার করতাম। আল্লাহর নবী বলেন, "من رآني فقد رآني، فإن الشيطان لا يتمثل لي।" যে আমারে স্বপ্নে দেখে, সে আমি নবীরে স্বপ্নে দেখছে। আমি নবীরে, নবীর নমুনা শয়তানে ধরতে পারে না। যে আমারে স্বপ্নে দেখবে, সে দুজখের আগুনে জ্বলবে না। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, নমাজ পড়ো, মসজিদো যাও, আল্লাহ বিল্লাহ করো, ঘরো গিয়া বিবিরে জিকাইও, নমাজ পড়ছো নি? ঠিক না, ঠিক না? আল্লাহর গোলাম যখন মসজিদের দিকে রওনা করবো, কদমে কদমে 10 নেকি, 10টা গুনা মাফ, 10টা দরজা বুলন্দ। ইমাম সাহেবের লগে জমাতে নমাজ পড়লে এক রেকাতে 27 রেকাতের সওয়াব দেওয়া হবে। ঠিক না, ঠিক না? আর আমার মা বোন অকল ঘরো বইয়া নমাজ যদি পড়ে, পড়ইন, তারারেও আল্লায় এক রেকাতে 27 রেকাতের সওয়াব দিবা। পরিবেশ, যে ঘরো বেটায় নমাজ পড়বো, ইতে নমাজ পড়বো, ই ঘরো কোটি কোটি বাইচ্চাইন্তে নমাজ পড়ইন নি? পড়ইন। আর যে ঘরো সোনা বন্ধুর গান, ই ঘরো হুরুতাইন্তে খালি গান গায়, সড়কে দিয়া রাস্তা বায় ঘুরে, আর খালি কয়, "আইলায় না রে বন্ধু, খাইলায় না।" অউ দুঃখে তার জান বাঁচে না। ঠিক না, ঠিক না? পরিবেশ ঠিক করো। কইতাম নি? কইতাম নি? ইটা তো প্রায় সময় ভুল অই গেছি। মতামত হকল একদিন। ঠিক না, ঠিক না? ও বাছা, অউ গ্রামে এক ফুয়া বেশি বার, কিতা বার? বেশি বার, নাম সলিমুল্লাহ। আর রামপাশার এক মেয়ে বেশি বার, বেটির নাম, মেয়ের নাম বানেশা। মেয়ে বেশি বার, ছেলেও বেশি বার। দুইগু কিতা বার? বেশি বার। বেশি বার কেনে কইলাম জানো নি? আইয়ে বিয়ে তাইকে লিবা গেলাম না, ওই বলে সঞ্জয় হুজুর বাবা এখানে পূজা করে। আমার যদি গেলে গিয়া কেউ ধরতো না। কিতা বার? বেশি বার। দুইজন যখন বেশি বার, এলাকার মুরব্বী অকলে কইতে, আল্লাহর রহমতে বিয়া শাদী। তখন মুরব্বী অকলর পরামর্শ অনুযায়ী বিয়া অইছে। বিয়া তো অইছে। আপনারা খুশি না বেজার? খুশি। এখন তারা জামাই খুব বুঝছইন, গপসপ কররা। বানেশায় কয়, "আমি তুমারে সলিমুল্লাহ ডাকমু।" বলে, "কেনে?" "I am your husband, আমি তোর স্বামী, তুই আমাকে কেন সলিমুল্লাহ ডাকবি?" বলে, "আমি তো বেশি বার।" বলে, "তুই ডাকতে সলিমুল্লাহ, আমি তোরে কিতা সাহেবানি ডাকতাম?" বলে, "না, তুমি ডাকিলেও বানেশা।" বলে, "সলিমুল্লাহ বানেশা, সলিমুল্লাহ বানেশা।" এগুলো আর করে ডাকো, মানষে ডরাইয়া রে মাতে না বাবা, তারা বেশি বার। ঠিক না? আরো বছর 1.5 বছর অইছে, ছেলে অইছে। ছেলেটা বড় অইছে। জানি? ডাকতো না নি আব্বা, ডাকে সলিমুল্লাহ। ডাকতো না নি আম্মা, ডাকে বানেশা। যখন ধুলাবালি দি লাঠি দি একটা দি খেলায়, খালি কয়, "সলিমুল্লাহ বানেশা, সলিমুল্লাহ বানেশা।" পরিবেশ। আচ্ছা, আরো দিন, মাঘ মাস, অনে কুন মাস? অনে কুন মাস? আজকু 12, কাইল 13, ঠিক না, ঠিক না? আচ্ছা, কইয়া মহিলা ইয়া বলছেন সকালবেলা বানেশার ঘরো চা খাইতে, তাই। ফুয়া আমার থেকে দৌড়ি আইছে। আইয়া কয়, "বানেশা গো, ও বানেশা, ভাত দেও।" বেটি কয়, "ও বেগু।" তা কই লাগে বল মাইয়া, তোরা কইছি আব্বা আম্মা ডাকে না। বলে, "গো, তোরা তো বেশি বাস, আমরা মূর্খ বাস, আমরা উল্টা আব্বা আম্মা না ডাকিয়া জানবা, তাই তো পারতো না।" আজকু বানেশার শরম বেশি অইছে না কম? বেশি। আজকু রাইত সলিমুল্লাহ বানেশা মিটিং বইছে, গোপন মিটিং। ঠিক না, ঠিক না? বানেশা কয়, ইজ্জত কোনো বয়া কইয়া। ডাকে সলিমুল্লাহ বানেশা। সলিমুল্লাহ কয়, "কিতা করবো? তুই ডাকছস আমারে সলিমুল্লাহ, আমি ডাকছি বানেশা, ওই তো হিকি দিছি ভাই।" বলে, "এরে আব্বা আম্মা ডাকাইতে অইলে বানেশা ভুল সংশোধন করো।" বলে, "কিলা?" বলে, "কালকু থাকি তুমি আমারে আম্মা ডাকো, আমি তুমারে আব্বা ডাকো।" বড় জোরে লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জিকির বড় মুমিনগণ, জিকিরেতে দিল রওশন। জিকির বড় মুমিনগণ, জিকিরেতে দিল রওশন। কলিমার সাথে মৃত্যু হবে জিকিরকারী যতজন। ও আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, জোরে বল না। আল্লাহু আল্লাহ, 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 আল্লাহু আল্লাহ। জিকির, ইবাদত, বন্দেগী, ঠিক না, ঠিক না? আল্লাহর গোলাম বান্দি যখন রাইত জায়নামাজো বইয়া জিকির করে, আল্লাহ, আল্লাহ, আর চউখেদি ঝরঝরাইয়া পানি পড়ে, আল্লায় কইন, আল্লাহর কুদরতি হাত চউখো লাগাইয়া কইন, গোলাম বান্দি, আর কান্দিস না রে, তোর জীবনের গুনাহ মাফ করিয়া দিলাইলাম। ভাই বন্ধুরা আমার, আমরা জিকির করতাম, ঠিক না, ঠিক না? ফুল ফুটে বাগানে, ফুল ফুটে কুনানো? ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। প্রেম গোপনে কিলা? চুপে চুপে উঠো তুমি রাইত যাইতে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটার নাম প্রেম, ভালোবাসা। আর আমরা দেশে আর একটা ফুড়ি বাগাই একটু। এ প্রেম না গুন্ডামি? প্রেম না গুন্ডামি? মুতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। উলস কই জানে খেতাটা? চামড়ার কদর চামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, আমরা মুসলমান, আমরা জানি মুসলমানি, ঠিক না, ঠিক না? ঠিক। টুপি যদি মাথাত থাকে, এটা হইব মুসলমান, ঠিক না, ঠিক না? যদি টুপি থাকে না, ইবায়ও থাকে না, দাড়ি নাই, মুছ, এটার নাম তরমুজ, না কিতা কও? ও, ইবায়ও থাকে না, ইবায়ও থাকে না। মুসলমান কইব নিশ্চয়, ঠিকই মালা গলা, হ্যাঁ? হিন্দু হকলে মালা দেয় গলা, ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, আল্লাহর মহব্বত, আল্লাহর মায়ার অইতে অইলে নবীর তরিকা মতো চলা লাগে, ঠিক না, ঠিক না? ما من بار والد ينظر على بعد نظر رحمة إلا كتب الله له بكل نظرة حجة مبرورة. আল্লাহর নবী বলেন, যে যুবক আর যুবতী পুয়াপুরি মা বাপের মুখেদি খুশির নজরে একবার চাইবো, কবুল একটা হজের সওয়াব। সাহাবা যখন قالوا يا رسول الله، إن نظر من كل يوم 100 مرة، قال نعم، الله أكبر. ওগো দয়ার নবী, মায়ার নবী, কেউ যদি প্রতিদিন তার মা বাপের মুখেদি 100 বার চায় গো নবীজি, 100টা হজের সওয়াব অইবো নি? আল্লাহর নবী বলেন, হ্যাঁ, 100 বার চাইলে 100টা হজের সওয়াব অইবো। চাইবায়নি মা বাপের মুখেদি? আর যার মা বাপ নাই, কবরো দাঁড়াইয়া গিয়া কইবা, رب ارحمهما كما ربياني صغيرا। কইয়া যখন চউখের পানি ছাড়ি দিবো, চউখের পানি ছাড়িয়া কান্দন ধরবো, আল্লায় কইবা, ফিরিস্তা অকল, আমার গুলামে গুলাম থইয়া আইছে, বান্দির ঘরো বান্দির বাইচ্চায় তার মা বাপের কবরের সামনে দাঁড়াইয়া কান্দের, আমার লজ্জা করে গি। ও ফিরিস্তা অকল, তার মা বাপের কবরের আযাব কিয়ামত পর্যন্ত বন্ধ করি দিলাও। লাভ অইছে না ক্ষতি অইছে? মা বাপে টুকি দি চাইবা, আর আমরার দেশো উল্টা কারবার। হ্যাঁ? কলির যুগের ফুলাফাইন, বাপে ডাকলে কয় বিড়ি খাই। নাকি? কলির যুগের ফুলাফাইন, বাপে ডাকলে কয় বিড়ি খাই। মারে ডাকে কুটনি বুলি, বউরে ডাকে সোনার চান। কুটনি বুলি কেনে? মায় গুয়া কুটিয়া খায়, ও ডাকে কুটনি বুলি। কলির যুগের ফুলাফাইন, বাপে ডাকলে কয় বিড়ি খাই, মারে ডাকে কুটনি বুলি, বউরে ডাকে সোনার চান। কলির যুগের কথারে, ছেলে ডাকে রাজাই বেটে, বাপে দেখে তারে। শ্বশুর আইলে মুরুগ খাবায়, বাপে খাবায় বুকের দায়। ঠিক না, ঠিক না? সাবধান, সতর্ক, সাবধান। মা বাপের দোয়া বাচ্চা কাচ্চার লাগি কবুল। ঠিক না, ঠিক না? মা বাপের দোয়া ছেলে মেয়ের লাগি আল্লায় কবুল করি দেইন। মা বাপে যখন দোয়া করবা, আল্লায় লগে লগে দোয়া কবুল করি দেইন। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, মা বাপর চেহারা বায় চাইবা। নায় নি? যার মা বাপ নাই, কবরো গিয়া কানবায়, জিয়ারত করবায়, আল্লায় মাফ করবা। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, ছেলে মেয়ের দায়িত্ব মা বাপের গেছে। ছেলে যদি নমাজ পড়ে না, ছেলে নমাজ পড়ে না, বাপে কয় গরু রাখা লাগে, নিয়া যাই মসজিদো। মানে, এ কিতা করবো, গরু রাখা নাইলে বাপে বুঝা দেয়। আগাইয়া তো জাগা নাই। এরা উবা, মাশাআল্লাহ, সামনে আপনারা কিছু আগুইয়া বসে, বসে। মাশাআল্লাহ, ইনশাআল্লাহ, মাশাআল্লাহ। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, নবীর সুন্নত পালন করতাম, নবীর তরিকা মতো চলতাম, পাঁচ ওয়াক্ত নামাজ পড়তাম। আসসালাতু মিফতাহুল জান্নাহ, নামাজ অইলো বেহেশতের চাবি, নামাজ অইলো বেহেশতের সুয়ারি। ঠিক না, ঠিক না? চাবি ছাড়া ঘরো ঢুকা যাইবো নি? ঢুকা যাইতো নায়। মান আমিলা সালিহাম মিন যাকারিন আও উনসা ওয়া হুয়া মুমিন, পুরুষ কিংবা নারী হোক, যে নেক আমল করবো, হে মুমিনের ডিগ্রি পাইবো। মুমিন ক্লাস যখন অইবো, ডিগ্রি ক্লাস তো পাইবো, মুমিনের ক্লাস। ফালানুহইয়ান্নাহু হায়াতান তাইয়্যিবা, আল্লায় তারে পবিত্র জীবন দান করবো, পবিত্র জীবন। ঠিক না, ঠিক না? নানি? আচ্ছা, আমরা ইবাদত করতাম, বন্দেগি করতাম, নমাজ পড়তাম, আর ওটা কি সুদখুর, সুদ খায়, এরা কয় ইন্টারেস্ট, যার নাম কিটারেস্ট? ইন্টারেস্ট। সুদখুরের নমাজ কবুল নায়, সুদখুরের সদকা খয়রাত কবুল নায়, সুদখুরের লিল্লাহ কবুল নায়। ঠিক না, ঠিক না? আচ্ছা, ভাই বন্ধুরা আমার, মান আমিলা না, ফামান সাকুলাত মাওয়াজিনুহু ফাউলাইকা হুমুল মুফলিহুন। আল্লাহ কোরআনে বলেছেন, যার নেকির পাল্লা ভারী হবে, সে কামিয়াব। ফার্স্ট ডিভিশনে পাস, লেটার পাইয়া পাস, স্কলারশিপ বৃত্তি পাইয়া এ প্লাসে পাস, ডাইনে তো আমলনামা দেওয়া হবে, আর গুলামরে বেহেশতের, বান্দিরে বেহেশতের বিল্ডিংও পৌঁছাইয়া দেওয়া হবে। ঠিক না, ঠিক না? ঠিক। কলিমা পড়নেওয়ালা মুসলমান পুরুষ কিংবা নারী হোক, এক পাল্লাত উঠাইলে আসমান আর জমিনের সব কিছু এক পাল্লাত উঠাইলে মুসলমানের পাল্লা ওজন হয়ে যাবে, মুসলমানের পাল্লা ওজন হয়ে যাবে। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, মাশাআল্লাহ, আল্লাহর ইবাদত বন্দেগি, কুরআন শরীফ তিলাওয়াত করতাম, নানি? কুরআনের এক হরফ পড়লে 10 নেকি। যে পড়বো তার আমলনামাত 10, তার মার আমলনামাত 10, তার বাপের আমলনামাত 10। আর যারা বইয়া হুনবা, তার আমলনামাত 10, তার বাপের আমলনামাত 10, তার মার আমলনামাত 10। তো কুরআন শরীফ পড়া যার না, ইমাম সাহেব, মুয়াজ্জিন সাহেব, একজন যখন কুরআন পড়া, আমরা 10 করে বইয়া হুনি। ঠিক না, ঠিক না? আর আমরার দেশো আরো নমুনা, মাইক লাগাইয়া, হাফিজ সাহেব দিয়া লাগাইয়া পড়া। আর হাফিজে, হাফিজ সাহেব কিতাব পড়া, এ লাগাইয়া পড়া। বুর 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 বুর, আচ্ছা। ও বলবে, আর তার ঠিক আছে, বুর বুর। কারণ ফজরের আগে তার শেষ অইতো। ঠিক না, ঠিক না? নাইলে কিন্তু না, মারতে যাবে। আচ্ছা না, মিছা? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, আমরা নমাজ পড়তাম, নবীর তরিকা মতো চলতাম, দ্বীনি খেদমত করতাম। মাশাআল্লাহ, কোটি কোটি বাচ্চায় বর্তমানে হাফিজ সাহেব, কোটি কোটি বাচ্চাদের সিনার মধ্যে কোরআন শরীফ। ঠিক না, ঠিক না? হ্যাঁ, যে বাচ্চা কাচ্চা আলিম হাফিজ, মা বাপর মাথার মাঝে সোনার মুকুট লাগাইয়া দিবা, রাজ মুকুট, রাজকীয় মুকুট। মাশাআল্লাহ, মাশাআল্লাহ। ছেলেরে পড়াও, ছেলে জানাজা পড়তো, ঠিক না, ঠিক না? আর ও বেটা জানাজা পড়া থাকি আমার ছেলে যদি আমার জানাজা পড়ে, তে তার অন্তরো কান্দন আইব, দোয়া অইব। মাশাআল্লাহ, আগুয়াও, আগুয়াও, মাশাআল্লাহ। আপনারা করেন, মানুষ সামনে দিয়া আগাইন না। মাশাআল্লাহ, মাশাআল্লাহ, আসেন, আসেন, সবাই আসেন। মাশাআল্লাহ, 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 হুজুর আইছইন। নারায়ে তাকবীর,